매일 저렴한 가격에 꿀매물만 소개하는 귀여운 정복꾼 달달이에요. 오늘은 대가족에게 완벽한 진짜 희귀 매물 가져왔어요. 부천 소사본동 신축 복층 테라스 아파트. 방 4개, 거실 2개, 팬트리만 2개. 이건 거의 집안의 집 수준이에요. 그럼 빠르게 스타트. 포인트 하나. 서해선 소세울역 도보 2분. 정말 걸어서 120초면 지하철 타요. 출퇴근 스트레스 제로, 교통 완벽하죠. 유치원, 초중고, 도서관, 대공원까지 다 도보 5분 이내. 아이 키우기에도 출퇴근에도 진짜 황금 입지예요. 포인트 둘. 이 현장은 진짜 대가족에게 딱이에요. 방 4개, 거실이 무려 2개. 복층 구조라 세대 분리도 가능하고 부모님 모시거나 자녀 독립공간 따로 쓰기에도 좋아요. 집안에서 프라이버시 유지 완전 가능하죠. 포인트 셋. 내부 인테리어 퀄리티가 고급 그 자체예요. LG 시스템 에어컨 4대, 아일랜드 식탁, 슬라이딩 중문까지. 게다가 대형 팬트리 2개, 다용도실도 2개라서 진짜 집 많은 집도 문제없어요. 수납 스트레스 끝장판. 이라고 자신있게 말할게요. 포인트 넷. 정남향 구조에 테라스까지 있어요. 햇살 좋고 공기 순환 잘 돼서 답답함이 1도 없어요. 게다가 주차도 넉넉하게 100% 이상. 13층 27세대 아파트라 관리도 깔끔하고 조용해요. 무엇보다 이 구조는 단 한 세대 남았어요. 마지막 자녀 할인가 적용 중. 정리하자면 소세울역 도보 2분 초역세권. 방 4개, 거실 2개 대가족 구조. 팬트리 2개, 테라스까지. 딱 한 세대 남은 마지막 기회. 복층 찾고 있었던 분들, 대가족인데 공간 넉넉한 집 찾으셨던 분들, 이건 진짜 운명적인 타이밍이에요. 오늘의 현장은 어떠셨나요? 남은 세대 단 하나? 이건 놓치면 다시는 안 와요. 달달이가 진심으로 추천합니다. 구독과 알림 설정은 공짜인 거 아시죠? 한 번만 꾹 부탁드려요. 대신 열심히 집 찾아올게요. 그럼 달달이는 또 집 찾으러 갑니다. 뿅! 집이 필요해 걱정하지 마. 달달하우스와 함께라면 문제 없어. 아파트, 빌라, 오피스텔까지 신축 분양 어디든지 가능해요. 발품 팔지 마요. 힘들지 않나요? 편하게 둘러보고 픽. 완벽한 내 집 찾는 순간 행복한 꿈이 현실이 돼요. 전국 어디든 원하면 go. 달달한 상담 받고 떠나요. 분양 정보 한눈에 쏙. 쉽고 빠르게 내 집 get. 걱정 없이 계약까지 든든하게 함께 할게요. 이제는 고민 no. 내 집 마련 지금